ఇప్పుడు మీరు చూడబోయేది హిక్విజన్ DVR 16 ఛానల్ కెమెరాస్. మీకు వేవ్స్ కనపడుతున్నాయి చూడండి. ఈ డివైస్కి మేము సర్వీస్ చేయడం అయితే జరిగింది. కనెక్టర్స్ చేంజ్ చేసాము. ఇది 8 years ఓల్డ్ డివైస్. 8 years కస్టమర్ ఇట్లా పైపింగ్ అయితే వేసుకున్నారు, నీట్గా పైప్ అయితే వేసుకున్నారు. అప్పట్లో బ్యాక్ బాక్స్ అనేది లేదు ఈ కెమెరాకి. బ్యాక్ బాక్స్ కూడా క్లియర్ చేసాము, కనెక్టర్స్ కూడా చేంజ్ చేసాము. చేంజ్ చేసిన తర్వాత మీకు బిఫోర్ ఆఫ్టర్ వీడియో అయితే చూపిస్తున్నాను. ఇది బిఫోర్ ఇలా కొంచెం ఆడ్ లుక్లో కనపడేది. ఇప్పుడు మనకి బ్యాక్ బాక్స్ PVC బాక్స్ అయితే రావడం జరిగింది. మీకు 2 కెమెరాస్ ఎగ్జాంపుల్గా అయితే చూపిస్తున్నాం. మొత్తం 16 కెమెరాస్ సెట్ ఇది ఇలా కనపడుతుంది మీకు. ఆ కనెక్టర్స్ అన్ని ఆ బాక్స్లోకి వెళ్ళిపోయిన తర్వాత మెయింటెనెన్స్ కొంచెం తక్కువ అయ్యేలా కనపడుతుంది, ఎందుకంటే డస్ట్ అంతా ఎక్స్పోజ్ అయ్యే దాంట్లో కనెక్టర్స్ మీద పడకుండా. ఇవ్వండి, ఇప్పుడు మనం బాక్స్ పెట్టి అయితే చూపించాము. ఈ బాక్స్ ఇలా ఫిక్స్ అవుతుంది, కనెక్టర్స్ అన్ని ఆ బాక్స్లోకి వెళ్ళిపోతాయి. మీకు చూడడానికి లుక్ పరంగా కూడా నీట్గా కనపడుతుంది. ఇదిగోండి ఇలా కనపడతాయి. దాని తర్వాత ఫైనల్ స్క్రీన్ అయితే ఇలా ఉంటుంది. మీకు అన్నీ క్లియర్ అయిపోయినాయి చూడండి, వేవ్స్ కూడా.